আমরা তো বছর শেষ, 2019 গেল গি, অনেক দুঃখ বেদনা, কষ্ট, চিৎকার, সব কিছু মিলাইয়া। 2020 গেল। আর বছরর শেষ যেহেতু আজকে হিসাব কিতাব ফাইনালাইজ হয়। কত সেকেন্ড হলো? ঘুমাইছি না, হাজার আছে। আপি আছে। Happy New Year. Happy New Year. না, না, বাবু, 2020 সাল আমি একটু প্রাণপ্রিয় রঙ্গিলা সিলেট ইউটিউব চ্যানেলর দর্শক যারা, আপনারা সবরে জানাইরাম সালাম, আদাব, শুভেচ্ছা। আপনারা 2020 সালো যারা আমরার লগে আছলা, আশা করমু 2021 সালো আপনারা আমরার লগে থাকতা। আর আমরাও চেষ্টা করমু আপনারারে নতুন নতুন বিনোদন দেওয়ার। আর রঙ্গিলা সিলেট পরিবার আপনারার লগে আছলা, আপনারার লগে থাকবা। 2020 সাল আসলে অনেক ভালাও কাটছে, আবার অনেক খারাপ কাটছে, কারণ বেশিরভাগ সময় করোনা আছিল, করোনা টাইমটা বেশি আছিল। তো যাই হোক, অনেক কিছু হারাইছি, আবার অনেক কিছু পাইছি। আর নতুন বছররে শুভেচ্ছা জানাইরাম সবাইরে, happy new year. সবাই ভালা থাকবা, সুস্থ থাকবা। রঙ্গিলা সিলেটের দর্শক অকলরে আমি আন্তরিক ধন্যবাদ জানাইরাম। আমি দীর্ঘদিন গ্যাপ আছলাম নানাবিধ কারণে, তারপরে আমার প্রডিউসার, আমার রাসেলের অনুরোধে আমি না আইয়া পারছি না। এবং আইয়া আমার যে অভিজ্ঞতাটা হইছে যে রঙ্গিলা সিলেটের যে মেকিংস এবং story, this different from other মানে YouTubers in Sylhet. That's why I am much more pleased. দর্শকের প্রতি একটা অনুরোধ, অনুগ্রহ করিয়া আপনারা যেভাবে আমরার প্রোডাকশনগুলা দেখরা, নাটকগুলা দেখরা, সুন্দর মন্তব্য করবা, এতে নো প্রবলেম। এবং ইন ফিউচার মানে 2021-র আগত শুভেচ্ছা জানাইরাম, আপনারা আমরার লগে থাকবা, আমরা খুব খুশি হইমু। এবং আমার প্রডিউসারে কইছইন, তাইন আপনারারে আমরার মাধ্যমে, অভিনেতা অকলর মাধ্যমে আরো নতুন ভিন্ন ধরনের স্বাদ দিবা। সবরে ধন্যবাদ। Happy new year. আমি সকল দর্শকরে নতুন বছরের শুভেচ্ছা জানাইরাম এবং 2021 সাল সবার ভালো কাটুক, সুস্থ থাকুক। প্রথমে 2021 সাল আর 2020 সাল গেল, 20 আসলে 20-এর মতো গেছে। তারপরে আমরা কর্মজীবনে খুবই ভালা গেছে। বিশেষ করে রঙ্গিলা সিলেট যে ইউটিউব চ্যানেল, তারার আমরা যে কাজের দিকে আমরা পিছাইয়া আছলাম না অবশ্য, তারপরে যতটুকু পারা গেছে স্বাস্থ্যবিধি মানিয়া চলার চেষ্টা করছি। 2021 সালের শুভেচ্ছা সবাই, আপনারা অবশ্যই ভালা থাকবা, আমরার লাগি দোয়া করবা, আমরা যেন বেশি বেশি নাটক বানাইতাম পারি, আপনারা বেশি বেশি যেন নাটক দেখাইতাম পারি। ধন্যবাদ। আসসালামু আলাইকুম, happy new year. আসলে আপনাদের দিনগুলো অনেক ভালো কাটুক, এটাই আশা করি। তারপর রঙ্গিলা সিলেটের সাথে থাকবেন আপনারা, আর আমার জন্য অনেক অনেক দোয়া করবেন। আমিও আপনাদের জন্য অনেক অনেক দোয়া করি যে আপনাদের এই বছরটা ভালো কাটুক। আর ধন্যবাদ, thank you so much and love you. আসসালামু আলাইকুম, আমরার সম্মানিত দর্শক শ্রোতা, নতুন বছরের শুভেচ্ছা, happy new year. আর 2020 সালটাকে ঠিকও আমরার 20-র মতো গেছে, দুঃখ কষ্ট, হাসি আনন্দ বেদনা, তার বাদেও আমরা ভালা থাকার চেষ্টা করছি। আর আমরার প্রডিউসারে কইছইন যে আপনারারে 2020 সালো যে ধরনের বিনোদন দিছইন, আমরা চেষ্টা করমু আগামীতে আপনারারে নতুন বছরও ভালা ভালা বিনোদন দিতাম। আমরা 2020 সাল যে নাটকগুলা আপনারারে দিছি, আমি বিশেষ করি আমার নাটকর গুরু রাসেল হামিদ, তানোর মাধ্যমে আমরা যথাসাধ্য চেষ্টা করছি আপনারারে বিনোদন দেওয়ার। আপনারা আমরার লগে থাকবা, পাশে থাকবা, আমরার লাগি দোয়া করবা। যাতে নতুন বছরর শুরু থাকি শেষ পর্যন্ত আমরা আপনারার লগে থাকতাম, আপনারারে বালা বালা বিনোদন উপহার দিতাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি রঙ্গিলা সিলেটর নিউ মেম্বার কইতে গেলে, আমি কয়েকদিন যাবত তারার লগে কাজ কররাম। কাজ করিয়া খুবই ভালা লাগে। স্পেশালি আমি দুইজন মানুষরে, দুইজন কইলে কম অইব, কয়েকজন মানুষরে thanks দিতাম চাইরাম। First of all অইলো গিয়া রাসেল আহমেদ ভাইরে, খুবই সাপোর্ট করইন ভাইয়ায় আমারে শুটিং স্পটো, রিয়াপ্পি, পিঙ্কি দি, দাদা, জেড ইসলাম ভাই, সবাইরে আমি অসংখ্য ধন্যবাদ দিরাম। আর লুলন ভাই তো আর স্পেশালি thanks দিতাম চাইরাম। আর সবাই অনেক ভালা থাকবা আর আমার লাগি দোয়া করবা। আসসালামু আলাইকুম, happy new year. আসসালামু আলাইকুম। আমরা আজকে 2020 সালর সর্বশেষ রাত্রি আছি আমরা রঙ্গিলা সিলেট স্টুডিওতে। আমরা রঙ্গিলা সিলেট পরিবারর সব সদস্য, আপনারা দোয়া করবা আমরার লাগি। আর আগামী 2021 সাল আমরার সবার জীবনে সুন্দর কাটুক, সুন্দর সুন্দর নাটক আপনারারে উপহার দেওয়ার চেষ্টা করমু আমরা সবাই। আমরার সবার লাগি দোয়া করবা, রঙ্গিলা সিলেট লগে থাকবা। আসসালামু আলাইকুম, happy new year সবাইকে। সবাইকে নববর্ষের শুভেচ্ছা, ইংরেজি নববর্ষের শুভেচ্ছা। আর হচ্ছে 2020 সাল যা গত হইল, তা আমাদের কাছে গত হইল। অনেকের কাছে হচ্ছে 2020 সালটা বিষের মতো গেছে, কিন্তু আমার জীবনে একটা টার্নিং পয়েন্ট বলতে গেলে আসলে 2020 সালটা গেছে। গত বলতে গেলে 2 থেকে 2.5 মাস যাবৎ আমার কাছে মনে হচ্ছে জীবনে আমি অন্য একটা গতিপথের দিকে চলে আসছি। রঙ্গিলা সিলেট পরিবারের সাথে আছি এবং আমার ভিজুয়াল জগতের নাট্যগুরু রাসেল হামিদ ভাইকে যখন মানে বললাম যে, "ভাই, আমি একটু দেখতে চাই", ভাই আমাকে মানে দেখাইলেন এবং এখন আপাতত আমি রঙ্গিলা সিলেট পরিবারের সাথে আছি এবং ভাইয়ের সাথে আছি। আশা করি যতদিন পারি থাকবো এবং আমি সবার সাথে থাকতে চাই, আগামীতেও থাকতে চাই। আর হচ্ছে এই যে পরিবারটা, এই টিমটা, যতজন মানুষ আছেন, ওনারা তো অনেক দিন ধরে কাজ করতেছেন। আমি আসলে 2 থেকে 2.5 মাস ধরে কাজ করতেছি, কিন্তু ওনারা যে সাপোর্টটা আমাকে দিয়েছেন, মানে অসাধারণ। ভিজুয়াল জগৎ কি, আমি তো আগে মানে এটা অ আ ক খ শিখার মতো। এই শুরুটা আমার হয়েছে যখন থেকে, তখন আমি আসলে অ আ ক খ এইভাবেই শিখতেছি। এই ভিজুয়াল জগৎটা কি, এই ভিজুয়াল জগৎটা ওনারা যেভাবে আমাকে শিখাইছেন, এবং আমি এখনো লার্নার, মানে যে কোনো কিছু শিখতে হলে অনেক দিন লাগে, তো আমি এখনো লার্ন করতেছি। তো আশা করি সবার সাপোর্টে আমি আরও এগিয়ে যেতে পারবো। আর ধন্যবাদ সবাইকে, আগামী বছর সবার জন্য ভালো কিছু নিয়ে আসুক, এই বলেই সবাইকে আবার happy new year. সবাইরে প্রথমে জানাইরাম 2021 সালের ইংরেজি নববর্ষের শুভেচ্ছা। 2020 সালটা আমরা খুব বালা কাটাইছি যেন একটা কইতাম পারতাম না, বিকজ অইলো গিয়া সারা পৃথিবী প্যান্ডামিক ওয়ারর মাঝে আছিল। তো আমরা সবউ আসলে লকডাউনো আছলাম দীর্ঘদিন। তার বাদে আমরা রঙ্গিলা সিলেট ইউটিউব চ্যানেল, আমরা রঙ্গিলা সিলেট পরিবার, আমরা সবসময় চেষ্টা করছি যে যতটুকু ডিস্টেন্স মেনটেন করিয়া, নিরাপদ থাকিয়া আপনারারে বিনোদন দেওয়ার, কারণ আপনারার গেছে আমরা দায়বদ্ধতা আছে যে আপনারা দর্শক, আমরা সবসময় চেষ্টা করি ব্যতিক্রমধর্মী বিনোদন দেওয়ার। বিশেষ করে আমরা রঙ্গিলা সিলেট পরিবার, আমরা দীর্ঘদিন থাকি কাজ কররাম এবং আমরা সবসময় নিরলস পরিশ্রম কররাম যে শুধুমাত্র আপনারার লাগি। তো আমরা চেষ্টা করছি আমরার জাগা থাকি থাকিয়া যে আমরা আপনারারে সব সময় বিনোদন দিতাম, নতুন নতুন নাটক দিতাম, নতুন নতুন গল্প দিতাম। তো হয়তো কিছু 2020 সালে একটু ব্যাঘাত অইছে, অনেক সময় টাইমিং, কারণ অইছে গিয়া আমরা এই যেহেতু একটা প্যান্ডামিক টাইম গেছে, ইভেন এখন পর্যন্ত চলের। তো এই 2020 সাল আসলে বিষে বিষে বিষাক্ত, বিষে নীল একাকার অইলো, মানে আমার গেছে, আমার পার্সোনাল ওপিনিয়ন। তো আমি বারবারও খালি দিন গণরাম যে 2020 সালটা কবে যাইতো, কবে যাইতো, কবে যাইতো। তো ফাইনালি যাই হোক, আমরা আর কয়েক ঘন্টা পরেউ 2020 সালটা শেষ। এবং 2020 সালর শুরুর দিন আমরা কাজ শেষ করছি, কাজ করছি, শুটিং করছি। 2020 সাল আইবো আজকে, 2021 সাল আইবো, 2020 সালর শেষ দিন আমরা শুটিং কররাম এবং রঙ্গিলা সিলেটর অফিসো আছি। অটুক আমার গেছে ভালা লাগের যে পুরাটা বছর আমরা রঙ্গিলা সিলেট পরিবার একত্রিত আছলাম, এক আছলাম, একলগে থাকতাম পারছি। এর ভিতরে অনেক নানান উতাল পাতাল সব কিছু, অনেক কিছু অইছে, অনেক আইছইন, অনেক গেছইন গিয়া। বাট রঙ্গিলা সিলেট পরিবার আলহামদুলিল্লাহ, একটা জিনিস অইলো গিয়া সত্যতা কওয়া লাগে যে, যে আমার, হে আমারউ। হে শত বেদনা, শত কষ্ট থাকা বাদেও হে আমার থাকবো। আর যে আমার নায়, হে আমার হালকা একটু মৃদু হাসি দেখলেও তার কাছে বিরক্ত লাগবো, হে হয়তো আমার কাছ থাকি যাইবোগি। এইভাবেই আমরা অনেক কষ্ট, বেদনা সব কিছু লইয়া রঙ্গিলা সিলেট পরিবার আছি। এবং আমি বিশেষ করি কৃতজ্ঞ আমরা রঙ্গিলা সিলেট পরিবারর কর্ণধার সাদত হোসেন লুলন ভাইর গেছে, তাইন আমরারে ধরিয়া রাখার মতো একটা ক্যাপাবিলিটি তান গেছে আছিল। আমরা সব একত্রিত আছলাম এবং বিশেষ করি বিশেষভাবে কৃতজ্ঞ আমার টিমর, মানে হোল ওয়ার্ক টিমর each and every one, সব আমরার যারা টিমর প্রত্যেকটা মেম্বার ডেডিকেটেড এবং তারা যার জাগা থাকি সেই লেভেলর স্যাক্রিফাইস আমরার টিমর লাগি করইন। এগু শুধুমাত্র ভালোবাসা, তারার ভালোবাসার বহিঃপ্রকাশ। এগু আসলে তারারে ধন্যবাদ দিয়া বা কৃতজ্ঞতা প্রকাশ করিয়া ছোট করা করলে করা ঠিক অইতো না। তো আমি চাই 2021 সাল, 21 সালটা ঠিক একইভাবে আমরা সব 2021 সালর শেষ দিন এইভাবে আমরা রঙ্গিলা সিলেটর অফিসো বই আমরা আড্ডা দিতাম। এবং আমরার এই টিমটা আর এই যে এখানে যত সদস্য দেখরা, আমরার আরো 25 সদস্য অকল আছে বাইরে। তো সব আমরা একলগে থাকতাম এবং আরো সদস্য যারা আমরা নতুন আইবা, তারাও সবরে লইয়া আমরা ইনশাল্লাহ 2021 সালর শেষ দিন এইভাবে আরেকটা ভিডিও আপনারারে দেখাইমু। আমরার লাগি আপনারা দোয়া করবা। ইনশাল্লাহ আমরা যদি সুস্থ থাকি, সুরক্ষিত থাকি, অবশ্যই আপনারারে সুস্থ বিনোদন, সুন্দর সংস্কৃতি আপনারারে উপস্থাপন করিয়া যাইমু। সবসময় নিরলস পরিশ্রম করলাম শুধুমাত্র আপনারার লাগি, আমরা সিলেটি সংস্কৃতির লাগি, আমরা সিলেটর ঐতিহ্য লাগি। আপনারা সব ভালা থাকবা, সুখে থাকবা, রঙ্গিলা সিলেট ইউটিউব চ্যানেলর লগে থাকবা, রঙ্গিলা পরিবারর লগে থাকবা, রঙ্গিলা মিউজিকর লগে থাকবা এবং অবশ্যই সিলেটি নাটকর লগে থাকবা। আর আমরা তো আর আছি, আমরার লগে তো অবশ্যই আপনারা থাকবা। Happy new year আবার, ভালা থাকবা। Happy new year. আপনারা সবাই আমার লাগি দোয়া করবা, 2021 সাল আমার বরগাইটটা ছুটি দিত। আমিন।